খবর? এবার কিতা ইদর কাপড় উপর লইরায় নি? না রে বাবা। কিতা অইছে? আব্বায় কইলা কাপড় দিতা তুমি পারতা না কইছে। কেনে? তো পয়সা কড়ি নাই। কিতা খালি কও পয়সা কড়ি নাই? তুমার তো দালিদ্দরি কুনু দিনও যাইতো না। না রে বাবা, ইবার একবারে পুরা আস্তা বছর ঘুরিয়া, বছর ঘুরিয়া ইদ আইছে। কও টেকা পয়সা নাই, অত জীবন কিতা করলায় ইতা? সারা বছর কিতা করলায়? কও চাই। কিতা করবা রে বা, গরিব মানুষ, অখন কিচ্ছু করার নাই। আব্বারে কইছিলাম কাপড় দিতা, তাইন কইছইন ইদো দিতা পারতা না, ওই সামনে যে ইদ আইবো, ইদো দিবা। আমি গরিব মানুষ, বুঝরায় না নি? গরিব মানুষ, তুমার তো হকল দিনও গরিবও যায় না। যত কিট্টামি করো, অত গরিব আরো বেশি অয়। ওই রে বাবা, তুমি পয়সা কড়ি ওলা মানুষ আছলায় করি দিলাইলায় শরম, কিতা লাগি গরিব আল্লায় দিলাইছে। ইতা কিতা কও, আমার বাপে আমারে কইছইন লইয়া বিশালো যাইবা। ও যাইবা তো, পয়সা আছে রে বাবা, ভাই পকেট গরম থাকলে না, পয়সা নাই, ইতা দি নাই, আমার আব্বায় কইছইন। ও, আমরা গরিব মানুষ কিতা করমু, আর তো পয়সা কড়ি নাই। অখন এমনেও অভাব অনটনর দিন, বুঝরায় না নি, কাম কাজও নাই, মানষে ভাত সাতও খাইতা পারতা না, আর কাপড় লইতা মারাইরায় নি। আচ্ছা, তবু দেখমু আব্বারে আরেকবার কইয়া, দিলে দিলা, আর না দিলে আর কিতা করমু, বইতাম। কেনে দিতা না? কান্দা লাগাও, কও আমার কাপড় লাগবো। কইলে তো এমনে দিবা, কওয়ার মতো কওয়া কইলে এমনে দিতা না কেনে? এমনে শরীলর রক্ত বেশি আনাইলে কাপড় লইয়া দিবা। আস্তা মুলিয়া ইদ আইছে। দেখমু কইয়া একবার, দিলে দিলা, না দিলে তো আর কুন্তা করার নাই। না দিলে কিতা কুন্তা করার নাই? কিচ্ছু, বউত কিছু করার আছে। দেখমু আব্বারে কইয়া, দিলে দিলা, না দিলে নাই। যাইগি, ইফতারর সময় অই গেছে। তে কাপড় উপর আর লইতায় না, তুমি জানি ইদ উদার করতায় না নি? না দে, অখন গরিবর আর ইদ আছে নি? কেনে, সারা তো ইদ তো গরিবর। যাই গিয়া, অন্য সময় দেখমু। রে, হাই রে, হাই রে। ও আব্বা, আব্বা। কিতা রে? সারা হার দিন তো কাপড় দিই, আমার ইদর কাপড় দিতে নাই নি। ইকার ইন্দো কিতার লাগি? হাগালা তুলিলে বেটা, ইকার আমার ইদর কাপড় দিলাম না। ইদর কাপড়? তোর বেটা হুরুমারেও দিছি না আবার কাপড়। না, আমার ইদর কাপড় দিল। হে রে বেটা, ইদর কাপড়। আমি অউ শার্টও লইছিলাম, আইজ 7 বছর অই গেছে। ও খালি নীল মারি মারি চলি আর, বুঝছো? তোর হুরুমারে হাড়ি দিতাম, গেছে ইদো দাবি করছে। অখানও দিতে পারছি না। মাইলাম আরে, ও ইতা কুনু সুরত উন্না এখান লইয়া দিতাম, আর কাপড় লওয়ার ধরে আইছে না। ও, যদি কাপড় দিলাও। দে ফুরন্দি বেড়াইল লাগে, মানে একবারে এক ঘরে করলে মানে শয়তানর গুয়া। যে অইছে, হুন, গরিবি তোর বাপর গরিবি দিন হুনস, কান্দিয়া কুল পাইতে না। আমরা যেলা হুরুবালা, আমরার দাদায় কিতা কথা না, সিঙ্গাড়া বানাইতা, বানাইয়া সিঙ্গাড়া যেলা বানানি অইতো, অউ সিঙ্গাড়া খাইয়া আলু আনা মানে আলু বাগরে সিঙ্গাড়া খাইলতা, অউ আলু বিরান করি বাদে ভাত খাইতাম, অউ গরিব আছলাম। এক জিনিস দি দুই তিনবার চলতো। যা, ঘরো যা, আমি আইয়ার, যা, আইয়ার। আমি অউ গাড়ি থাকি ছাগল গুনিয়া বেচি দিমু। গুলামর বাচ্চা ছাগল। ইগু বাগি বেটা আরেক বাড়ি। ওলা মায় ফিটে টানের বেতালা, তুমার ফিটে আসান কা টানের, বুঝছো না নি? ফিটে তুমার বেতালা টানের। তুমার মাইজলা মারে হাড়ি নাইলে ইবার আর কোন বিপদ আইছে? আল্লাহ, অউ সময়খান, সময়খান আইয়ার লগে জান বারইয়া যাইবোগি। পানি, দারুণ পানি, এখন পাইলে মনো কয় একর দেরাম খাইলাম মানে। আল্লাহ, সারাদিন অত কষ্ট করি রোজা ধরিয়া পানি খাইতা গিলা জানেও মানে না। অউ থুড়া সময়খান বুঝা যায় না, অখন আইন সরকাতর সময় অখন যায় না। অত হেরান লাগে। নামাজ পড়িয়া আর বাড়িত যাইতাম পারি না। চিল্লা গুটিয়া ওলা হেরান লাগছে। উফ, গরমও ফালাইছইন। আখেরি গরম। রোজা আছে যাইবাগি, অউ দুই তিন রোজা অইলে হাদাইয়া যাইবা। বালা নি বা? আলাইকুম সালাম। ও বা, কিতা কররা, বালা আছো নি? ও বা, আল্লাহ বালা আছি। কিতা কররা দিন, বালা নি? বালা রে বা, আল্লাহর রহমতে। ও। খান থাকি আও? না, অউ মসজিদো গেছলাম, কই নমাজ নমাজ পড়িয়া বাদ দিয়া। অউ বাড়ি গেছলাম, অউ বাড়ি থাকি নাগামরিচ আরো দুইটা লইয়া আইলাম, লেবু আরো দুইটা। আচ্ছা, আচ্ছা। অউ ফুয়াগুরে দিবা ফাটাইয়া দিলাইছি, আর কইয়ার মধ্যে জিলাপি তুরা আনলিমু, ইফতার করলিমু। ওই বা, না, ঠিক আছে, রোজাও তো আর যাইতে আগে। ও, যাইতে আগে। যাইতে গেছে, ও। রোজা মাস। আর ওই, তো ইদর কাপড় উপর লইছো নি বা? ও, লইছি আল্লায় দিলে বা, ইদর কাপড় লইছি। ও, আমার হুরু মাংটা যে। আচ্ছা। ইগুর মাত মাতিয়া লাভ নাই রে বাবা, হিদিন বাজারো লইয়া গেছি, গিয়া কাপড় লইয়া দিছি। দুই ড্রেস। এর বাদে তান অইছে না। আবো কয় তার বুলে ওটা কিতা, অনো বুলে প্লাস্টার মারা কিতা কাপড় ওটা লাগে। ফারা ফারা কিতা কইন ওটা, ও, ওটা রে টন না বাবা। কিতা কইন ওটা নানি? অত দর রে বাবা, ইতা কাপড়। ইস, আর মাতিয়া লাভ নাই, ওটা তো জ্বালাইয়া খাইলা। ওই। ও বা চাচা, এখন কথা কইতাম আছে। কিতা রে বাবা? আল্লায় তো ধন দৌলত আপনারে বেজানো দিছে। ও, দিছইন তো আল্লায়। কিছু আরি হরিবা খিয়াল রাখিও, গরিব গুরা যেগুরা আছইন। দোয়া দিবা বেটা। বুঝা যার রে বাবা, আমি মনে কয় ঠিকা লইলিছি সারা গাঁওর। ঠিকা লইছো না? আমার রে বাবা, অউ দেখো, আল্লার দেওয়া ফুয়া দুগু, ফুড়িও আল্লায় দিলে তিনগু বিয়া দিছি। অউ ফুড়িন্তর বাড়ি ঈদ আইয়ারলে আমার কাপড় চোপড় দেওয়া লাগে, অনো কত টেকা যায় চাচার। তে আল্লায় পয়সা দিলা করি কিতা, আমি কিতা সারা গাঁওত ঠিকা লইলাম নি, সারা গাঁওত বাটিতাম নি? ঠিকা নায় বা, আল্লায় তো সওয়াব দিবা না। সওয়াব, সওয়াবর কিতা অভাব আছে নি? অউ এখন রোজা মাস, এখন আসর নামাজ পড়িয়া আইছি, আট রাকাত পড়িছি বেটা, সওয়াব কিতা আল্লায় কম দিবা নি? ই তো দিবা ভাই, লিল্লা জকাত দিলে একটা ভালা অইবো না। লিল্লা, লিল্লা। বাবারে, হুনো, আইজ কাইল এমন এক যুগ আইয়া পড়ছে, বুঝছো না নি? চাচারে চাচা, যার যারি জান বাচা। কিতা কইতাম বা, কও চাই এখন। তবু দেখিও আরি পড়শিরে থুড়া খিয়াল করিয়া। হান্দে শুলাইবা বেটা, ঘরো লাগা ঘরর এতিম অকলে কান্দিবা, থুড়া খুশবু পাইবা না নি তা। থুড়া থুড়ি আরে হেল্প করি লিও। ইতা কিতা হুরুতা, ইতা ঈদর দিন আমরার বাড়িত ইতা ফাকানিত আইলে হান্দে দিতা নায় নি? তুমার চাচিয়ে বেটা তাল ভরি ভরি দেইন দেখছি। ইতা তো একটা খাইবা শরমে, বাকিগুন খাইতা নায় বেটা। ঘরো দিলে সারায় খাইবা, দোয়া দিবা বা ইতা। দোয়া। আর দোয়ার কাম নাই রে বাবা। তুমি কিতা কররায়? নাতিন সাহেব কিতা কররায়? ভালা আছইন? সারা ভালা লাগলে, অউ আছইন। তুমি কাপড় লইছো নি ঈদর? লইছি ইতা আরে, কুনু সুরত। কুনু সুরত আরে, কুলাইলাম। আসসালামু আলাইকুম। ভালা নি? বও, বও। উফ, মাতিয়ালাম নাই, বুঝছো না নি? ছাগল দুইটা দিছলাম বাগি। ই গুলামর ফুয়ায় এরে এখন বেচিয়া বাজারো নিছে গি। বাজারো নিয়া বেচিলিছে। এখন আমি গেছি গিয়া ছাগলর আল্লাহ যে এখন কিতা কমিন করতাম রোজা মাইয়া দিন। বুঝছো না নি, এখন কিতা করা যায়? তুমার তান রে খাসলত তো খুব বাদ। আর জাগা পাও না। অউ, ইতা জানো মূলর নালেকুর দালিদ্দর, ইতার গেছে ই ছাগলিগুন বাগি দিবার দরকার কিতা? ইস রে বা, এখন, উফ, কেস করতাম না কিতা? কমিন দি তো আর হারিলিছি মনো করো, ইতা বগলি কিতাব যা আছলো সালা দিলাইছি, সারি দিছি। চাচাজি, কইলাম ছাগলগু আমরার বাড়ি দিলাইও। রাখবা যতনে, দিলা না, অউ দেখছো নি? ইতা চিনো নি, কুবংশর জাত ইতা। এগুর দাদা ডাকাইত আছলা, বাপ, নানা, 14 গুষ্টি ডাকাইত। রোজা মাইয়া দিন সামনাসামনি মানষরে অলাখান ইয়ে করইন নি? এখন কিতা করতাম, যে অইছে, টেকা 500 দেও রো, বিড়ি চিড়ি লইতাম পারিয়ার না, এখন কিতা করতাম, ছাগল নেন কি ডাকাইতে? টেকা কিতা অনো থইছো নি না কিতা? টেকা থইছো নি? ফটাত করি সারা আইলে, কাইল বাদ পরু ঈদ, ঈদর খরচ করতে করতে শেষ অইয়া হারছি। আমার হুরুতা আল্লার দেওয়া পাঁচগু, একগুর তিন আরা চাইর আরা করি কাপড় লওয়া লাগে। ও হালার রে বো, বুঝা যার তাইন আজমত। যা মিয়া, 1.5 টেকার বেটা নায়, 5 টেকার মাত মারিলায়। তুমার লাখান বেটারে প্রায় সময় তো অলা থইছি পার তলে, এখন না গরিবি আইচ্ছ করি পারি না, এখন না গরিবি আইচ্ছ করি পারি না। ও মে, হুনো, যতখান অকাত আছে, অতখানর মাত মাতিও, বুঝছো নি? অকাত কিতা, আমারে কিতা আল্লায় কম দিছে নি? আত ঠেং নাই নি, আঙ্গুল চোখ নাই নি, ঠুট নাক নাই নি, তুমার লাখান কিতা, তুমি এমলা লাগো আমার রে বো, 500 টেকার লাগি দিলাইলে মাত। যাও রে বো, কি জাতর খবিস মানুষ, ছি। ওই, অত বালা। আত পাতিল্লা মানষর গেছে আইয়া, এর মাঝে বড় মানষি মাত। কিতা করবো, একটা কথা আছে না? চুরর মার বড় গলা। চুরর মার বড় গলা, কইলা। আর ছাগলগু তাইন বাগি দিবার জাগা পাইছইন না। কইছি, বাড়ি দিও না, মানছইন না আমার কথা, যদি নবায় দিলাইতে আমরার বায়। কি? অখনো কাপড় দিন না? হ্যাঁ, আমরা তো কিনে নিয়েছি। ও মিয়া, ভাই, দেখিও, বাজিরা নাই। আমার মুখে দিনি। আইরা না। মাতো। না, বলছি। দুষ্টু ছেলে একটা। হ্যাঁ। আমি বলতে পারি না, আমার লজ্জা লাগে। কি? দিবুনি? হ্যাঁ। আচ্ছা, ঠিক আছে। আবার বলো। গুলামর ফুয়াইন না কিতা? গুলামর ফুয়াইন না, না, আব্বা, আব্বা। এই, কই না কিতা? কত কইছি আমার বিয়ার লোভ ধরেছে। আমার ইনো কিতা? না, আব্বা, ও আমার বন্ধু এগুর গেছে, বেঙ্গালুরু যাইতো আমি। কিতা বেঙ্গালুরু যাইতো? বেঙ্গালুরু যাইতো কিতা? তোরে কইছি মসজিদর মেসাবর টিফিন, মসজিদর মেসাবর টিফিন লইয়া যাইতে। তোরে কইলাম যদি মসজিদর মেসাবর টিফিন লইয়া যাইতে, তুই ইনো টেলিফোন মারাস কিতা? আসর নামাজ পড়ছিলি নি? পড়ছি তো। আনা করতো, মসজিদ। বাদে করুন ফোন। কিল্লা তুই কইছিস? তুই টেলিফোন মারাইতে। আর তোরে যদি কতদিন না করলাম বলে, ইতা কমিন কম জোর ইতার লগে চলাফেরা করতে না, ঘুরিতে না। ও মাত্র আইছে, আমার অনো দেখে রে, এতক্ষণ ফোনো কার লগে মাতিয়ার? আমি কই, "না, বন্ধু এগুর লগে ফোনো মাতিয়ার, বেঙ্গালুরু যাইতে।" তুই এখন ফোনো মাততে কিতার লাগি? আসরর আজান কোন সময় অইছে? তোরে মসজিদো গেলাম, জম্মা তো তে মাতিমু তো, আমার কাপড় লইয়া দিছলে নিতে। কাপড় ক সেট লইতে কাপড়? কাপড় ক সেট লইতে? ক সেট লইতে? দুই সেট লইয়া আর তো আবার লইতে নি, মানষর ফুয়াইন্তে কাপড় এক টুকরা লইতে পারে না। আমার কাপড় লাগবো। কিতা কাপড় লাগবো? ঈদর কাপড়, আমার ঈদর কাপড় দেখান লাগবো। ও যেগু গেছে, ওগুর বাপ জানোস নি, বারো বাউটা, আইজ অনো বিয়া। আমার ডবল লাগবো, আমার পাও ডবল। কিতা ডবল? কিতা ডবল লাগবো? আমার কাপড় ডাবল লাগবো। তুমি আছানো কইছো নি? আছানো কইছো নি? গুলামর আমার লগর তারা দেওয়া লাগবো। মসজিদর মেসাবর টিফিন ওগু লইয়া যা। ইফতারর সময় অই যিবো, তুলা জলদি যা, তোর মারে কইছো সুন্দর করি দিয়া। টাকা কাপড় দিলা। এখন কাপড় দিতাম নি। কাপড় এখন তে কাপড় লা দিতে না নি? যা, সবাই যা, সবাই যা। গুলাম, ইফতার। হুরো বা, ফোনও যায় না বুয়াইর বাড়ি, কিতা করতাম? এ, ফোন গেছে গি। হ্যালো, বুয়াই নি? আসসালামু আলাইকুম। ও না, ও আমরার ভাইগনা ভাগনি কিন্তু কইলা ইস্তারি বুলে ইরবার দিতাম। ও কাইল না পরু দিলাম। সে এখন ওদের অভাবর সময়, জিও করিও, দুলাভাইরে কইও, বুঝছো নি, আমরারে কাপড় উপড় দিতা ইবার। ওই আর কিতা করবায় কও দিতা? আর তুমি যেন ভালা ভালা আছো তো নানি? কিতা রে ভাই? আছইন ভালা। ও ভালা আছি, ফোনো আছি তো। হ্যাঁ, আজি বুয়াই তুরা পরে করিও না, হ্যাঁ? দুলাভাইরে কইও তারাবি বাদে ফোন করমু। আচ্ছা ঠিক আছে। ভালা আছইন? হ্যাঁ, কিতা খবর সবর? না, অত দিনে দেখলাম, কুনবায় আর মিলে না। ওই রে, কিতা করতায়, অভাব বুঝবায় নানি, ও যা কষ্ট অইয়া গাছতলাত আইয়া বইছি। ও গরমও ফালাইছে, তাই যা চেংড়া গরম রে বো, ইতা। কিচ্ছু করার নাই। রোজা মাইয়া গরম আমার কুনু গেই লাগেছে না, অত গরম। বেতালা, বরফ বেতালা। ভাঙ্গি আরাই দিলে কিতা আরাই। ও, পেটর ভিতরে। কিচ্ছু করার নাই। কিতা? ই গরমে বুঝছো নি? খাইলিছে গরমে, ইবার জ্বালাইলিছে, কিতা কইতাম আর। ইফতার ইফতার দিলাইছইন চাইরো। দিলাইছি, এখন ইরবার ভাগনা ভাগনি আইছইন, ইরবার দিতাম। যা জ্বালাইয়া খাইলা আর মাতিয়া লাভ। তা করতায়, ও কাইল না পরু ইরবার দিছলাম। এখন ইরবার দেবা লাগবো, মনে কয় দেবা। ভাগনা কিচ্ছু করার নাই, দেওয়া তো লাগবো। ও, কিতা করবে না, দুলাভাইরে, বুয়াইটান কইছি আরে, দুলাভাইরে কইতা আমারে কাপড় দিতা। দুলাভাই ইতা? তো, তা নিয়ে খালাও আমি, হুরু। ও আচ্ছা, ও তাহলে ভালোবাসা তো বেশ মনে হয়। ও আর মায়া বুঝবায় না। মায়া বেশ করো না। ও। ওই দিকে কান্দে। কিতা অইছে বা? ও বাড়ির টেকাআলা বেটায় আমারে মারছে, বেটায় তার ফুয়ারে মারছে না, আমারে মারিয়া দিছে অনবত। তুমারে কিতার লাগি মারছে? আমারে উদালা উদালা মারছে, তার ফুয়ার লগে ঘুরায়। ই বেটায় খালি মাইর মার্কা করইন নি না কিতা? আমি আর কিছু বেটা বুঝবায় বুড়া না। অইছে না ভূত অইছে, যেগুরে মনে কয় ওগুরে মারে। কিতা দি মারছে? আমি অখন কি বাবারে কইতাম? কিতা দি মারছে? ও তার সিংলা এগু দিয়া মারে। ও তো আমার বেটি। ও বা দেখো, তুলাইলিছে। তুলাইলিছে বেটা। আমি গিয়া অখন বাবারে কইতাম, বেটা তার ফুয়ারে মারছে না। দেখরায় নি? ই বেটায় বুঝছো নি? হর হামেশা অলা করে। তা টেকার গরমানি আরি। হুনো, এখান কথা কই। মানষে এক সেট কাপড় লইতা পারে না, ইদর দি সান্দেশ উলাইবার পয়সা নাই। বেটায় তার হুরুতারে তিন চাইর সেট কাপড় দে, বুঝছো নি? বুঝবায় আর বেটার টেকা বেশি নানি, অতার লাগি মারতেও যেছা করে মারি দে। যেছা করে মারি দে। আত বেশ লাম্বা অই গেছে, তানে তো টাইট দেওয়া লাগবো, মই মুরব্বি অকলে ধরিয়া, বুঝছো নি? তা করতায়। ও দেখো ফুয়াগু, ভালা ভালা ফুয়াগু ওরে মারি দিলা। হ্যাঁ? তাইন তো তা কইতায় বা বুঝদার মানুষ অইয়া যেটুকু বেবুঝর লাখান কাম করইন। আমি কিন্তু আন্দাজ করি পারি না। ও দেখো চাই, ও কুটুমুটি উঠারে মারলো, মারলা কিলা বা কও চাই। ওটা কিন্তু ঠিক নি। ঠিক নায় তো। দেখমু। হায় রে, হায়। কিতা করবায় কও? আমরা সারাও অভাবে পড়ি গেছইন, বেটাও টেকাআলা। বেটা লইগা কিছু মাতা যায় না। তো টেকার গরমে জানো নি, এক তীরে লাল ঘর, কালা ঘর, কচুয়া ঘর, সারা ঘর দেখাই দিবা, আমরা কিচ্ছু করতে পারতাম না। কিচ্ছু করার নাই। হ্যাঁ? কিতা বেটি? ওই আব্বাইরু দিলাম তোরে 1 লাখ টেকা। নাতিন অসা অগুন তোরে দে বেটি, অগুন তোরে দে। ও তুমরার ফকিরর বাজার অখান থাকি নি। আল্লার দুয়াই রে গো মাই, সোনা মাইনু ইখান তাত যাইস না রে গো। ও ইয়ত যাগি, মহলো যা রে গো। মহলো গিয়া টেকা এক 20,000 লইয়া নাতিন অসা অগুন তোরে কাপড় দে সুন্দর সুন্দর লইয়া। ওই। ই গুলামর ফুয়ার মাত মাতিস না, আমারে জ্বালাইয়া খার। ও তারে 20,000 টেকা দিছি, 20,000 টেকা লইয়া গেছে, গিয়া কিতা করলো কিতা না, আমারে আনিয়া টেকা ঘুরাইয়া দিছে, কত ঘুরাইয়া দিছে, ইগুন আর চাইতামও পারছি না। বালা গো মাই বালা। ও তান আর কিতা, তাইন তো আছইন প্রত্যেক দিন ও ইফতারর সময় খালি ডালির বড়া বানাইতরা আর খাওয়াইতরা সারারে। আচ্ছা। আচ্ছা, দামান বেটা আইলে কইও একবার টেলিফোন করতা। আচ্ছা, ঠিক আছে। হ্যাঁ, ঠিক আছে, তুই ওড়ো গো মাই, তুই ওড়ো। আলাইকুম সালাম। গুলামর ফুয়ায়, গুলামর ফুয়ায় 20,000 টেকা নিছে কি কুনবাদি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার বউ জাগা তুকাইয়া আইয়ার আমি, বুঝছেন? কিতা অইছে? বও বা, বও। খুব কষ্টত আছি রে ভাই। কষ্টত বলো তো। বাজিও তো নাই। আমার হুরু ভাই এগু, বুঝছো নি? আচ্ছা। ঈদ আইছে, এখন কাপড় না দিলে মানে না। নিজে কিবা নাও লইলাম। তে এখন আমি কিতা করতাম? ওই আর 1000 টেকা দেও রে বা আমারে, বুঝছো নি? আমি তোমার বাড়ি কাম কাজ সবতা করমু। ও ভাই, মাত দিলায় রে বেটা, আমি কিতা সারা গাঁওর ঠিকা লইয়া বই থাকছি নি? আমার আল্লায় দেওয়া পাঁচগু আওলাদ, অউ ফুড়ি তিনগু বিয়া দিছি, ইতার অউ দামান্দ, এর বাদে নাতিনশা, ইতারে প্রত্যেক বরসো বরসো টেকা দেওয়া লাগে। ইবারও ফুড়ি তিনগুরে 3 লাখ টেকা দিলাম, অউ ঈদর খরচপাতি লইতা, কাপড় উপড় লইতা, কই এখন টানর দিন তো, কানো পাইতা টেকা পয়সা। এর বাদে আমার অউ এক গুলামর ফুয়ায়, এক গুলামর ফুয়ায় আমারে জ্বালাইয়া খাইলো। দুইবার কাপড় লইয়া দিয়া আরছি, আবো বুলে তার অইছে না, আবো বুলে সারা প্যান্ট লাগে। 20,000 টেকা নিছে কি মানি ব্যাগ থাকি। সব তো ঠিক আছে, সারার মাঝখান থাকি আর আমার 1000টা টেকা দেও, আমার ভাইগুতারে দেই, আমি লইতাম না। ইস রে বাবা, এখন কিতা কইতাম, টেকা রে বাবা নাই, আমার বড় টানটিলো আছি আমি, বুঝছো না, আমি পারতাম না রে বাবা, আমার গেছে নাই, আমার গেছে নাই। দিলাও রে। খালি রে বা, আমার গেছে সারা আর টেকা পাও না নি, যাও, আমি পারতাম না রে বা, যাও, যাও, মাথায় না উদালা বল। দিলাও রে বা, 1000 টেকা দিলাও। না, না রে বা, নাই, আমার গেছে টেকা পয়সা নাই, পারতাম না। দিলাও না। না। আর টেকা পাও না, ফটফট করিয়া যাও আমার গেছে। এই লো টেকার গাছ নি, যারা বললে পড়ে নি টেকা। এমনিও জমাইয়া দিন মগজ গোস টেঙ্গা, আর জাগা পাই না, নাই জন্য ফটফট করি। 1000 টেকা, 1000 টেকা দিলে জানতে পয়সা তো গাছো ধরে নি, পয়সা গাছো ধরে নি। পয়সাগুনো দেখতাম পারলাম না। ও টেকা দিল, হি গুলামর ফুয়ায়। 20,000 টেকা নিছে কি মানি ব্যাগ থাকি। নিয়া কত আর নিয়া ঘুরাইয়া দিল। সারাও মনে মারিচ্ছে। 1000। আরে বা, মশা চিবাইয়া খাইলিমু ধরলে। 2000, 3000, 4000, 5000। ওর কিতা গনি আর? বাড়িত গিয়া দেখমু, ইস্তার করিয়া। ইস্তারর আগে আর মাথায় কুন্তা কাম করতো নায়। ইয়া কাম পাইন না, গুলামর ফুয়ায়। সারার যেতা অইলো খালি ও আইলে আমার গেছে ফটফট করি। না, দিলাইমু। কাপড় ফুয়াগুরে দিলাইমু, আর যা, 1000 টেকা পাইলিছি। ইয়া আল্লাহ, ঈদর দিন, কাইল ঈদ, আমি কিলা মিলাইছি, আল্লাহর দুয়াই। কিতা বেটা? ও বেটা। না বা। কান্দরা কান্দরা, এ কান্দস কিতা অইছে? না রে বা, তোমার লগে কিতা মাততাম? তুমি পাগল ছাগল মাত বেটা। ও, কিতা কও পাগল ছাগল, ও বা, কিতা অইছে? সে বা, তুমি তা বুঝতায় নায়। কিতা বুঝতাম না, গরিব গরিব দাম দেস না, কিতা বেটা? না, আমি তো, আমার তা তুমি বুঝতায় নায়। ওটা খালকুর আইতো, 2-3 দিনর ভিতরে ঈদ, না আমার ভাইগুরে কাপড় দিতে পারিয়ার না। আল্লাহ, মাবুদ, কও বেটা কিতা অইছে, দেখবে কিতা করি। গরিব গরিব দাম দেস না নি না কিতা বেটা। এক সময় তো বাক্কা টেকা পয়সাও আছলো। ও না বিয়া শাদি করি না, চাচার খাছলতে না বাদ অইগেলাম। এখন পরু, কুনদিন পরু না তো সুবাদি, যাই হোক। এখন ও কাপড় লওয়া দিতাম। ও ফুয়াগুর লগে আমি টেকা ঋণ করিলিছি এখানো করিয়া, সুদি আরি, টেকা 1000 রেডি করছি। ইগু ফুয়া যত করো কিতা করবায়, মাঙ্গিলিছে শার্ট এগু লাগে, আর ফাড়া প্যান্ট এগু, আর ফাড়া প্যান্ট এগু মনে করি দিলাইমু, আর কয় কিতা করমু এখন, কান্দে শুলাইতাম বাড়িত নাই, বেটা অবস্থা খারাপ অইলো, মানে গরিবি ইলা পরিমাণ আইছে আমার। তো সবতা ঠিক আছে রে, আমারে ওলা 1000 টেকা আনিয়া দেও না সুদি, আমি ওলা আমার ভাইগুতারে কাপড় দিলাম অনে, বুঝছো নি? সুদি বেটা, ইগে সুদি বলতে ইতা সুদি দেও না, আপনার অন থাকি আমারে 500 টেকা দেও। আর পাইলে না নি দুনিয়ার মাঝে, আমার লাখান দালিদ্দর রে তুমি বেরিলে। আমারে দেওয়াও লাগবে, তুমি সুদি তো আনা জানো। সে বেটা, কিতা করতাম যে অইছে, আর কুনানো পাইতে না নি বেটা? আর কুনানো মিলের না তো, ই বাজু মারিয়া আইছি নাই। ও, না পাইলে কিতা অইবো তোর? আমার ভাইগু তো, আমি না পাইলে অইতো না। ভাই কিতা মরি যিবো নি? মনো মরি যাইবো লাবা। এগুরে কাপড় দেওয়াও লাগে। কান্দে সুন্দর শুলাইতে পয়সা উসা নাই নি? কান্দে সুন্দর ফুলানি তো বাদে, আগে ভাইর কাপড়, বাদে ফুলাই। ওলা অবস্থা নি, 1 টেকাও নাই নি বেটা? 1 টেকা এগু নাই। কোন বিপদো ফালাইলে আমারে, আর পাইলে না দুনিয়ার মাঝে। আল্লায় আমারে মনে পরীক্ষাত ফালাইছইন না কিতা বা, করিলিতাম না কিতা? দিল রে। আর যা বেটা, তুমরার আল্লাহ আছইন, যেতা অইবো, বুঝছো না? ইতা তো চিন্তা চিন্তা করি না আমি। ও হারা মাত্র আর 20 টেকা রইছে। যা, বুঝছস নি? আর এই পরে দিন খুশি থাকইন। আমি গুলাম আর ও আছি পাগল, পাগল থাকি, ধর, যা। এরকম সুদি না ঋণ? এমনে দিছি, যা, সদকায়ে জারিয়া, মারিয়া, ওরা লইয়া যা, আমি শেষ। আমি শেষ, কাজটা আর উগাইতে আমার শেষ করে দিছি। আল্লাহ, হারামর ফুয়ায়, হারামর ফুয়ায় আমারে কত মুসিবতর মাঝে ফালাইছে। কাইল বাদ পরু ঈদ। ও চাচাজি। ও, হরগু। ভালা আছো নি বাবা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা থাকতায় কিলা রে বাবা? তোমারে তো আর মিলে না রে বাবা, ওই দিন দেখলাম আর তো পাই না। কানো থাকো চাচাজি? থাকতায় আর কানো রে বাবা, হুনছো না নি? ও, হুনছি ও বাদে, ও কিন্তু মাতামাতি কররা, উলে উলে কিতা অই গেছে, তার কিতা অইছে, কিলা কিতা অইলো? মাতিও না, আমার হারামর ফুয়া। ও কাইল ইফতারর আগে, কে টেলিফোনো মাতের অনো। আচ্ছা, ও ফুরকির অনো কুনাত না কিতা? ওই। ও মুড়াও খানো। অনো টেলিফোনো মাতের, ও তো অনো থাকেও সব সময়। আচ্ছা। আরো কি লগে অনো দরবার করছে, ইফতারর আগে দরবার করিয়া, দুইওগে কুস্তা কুস্তি করি, মাইর করিয়া ফুরকিত পড়ি গেছে। ইস। আর ফুরকিত পড়িয়া বাঁশ হামাই গেছে গিয়া। ইয়া আল্লাহ। বড় মুসিবতর মাঝে, বুঝছো না নি? আল্লায় নিবাইছইন রে বাবা। কথাও যাই হোক, তেমন কুন্তা অইছে না, সাইডে দি এক সাইড কাটি গেছে, বুঝছো না? গড় ভাঙ্গি গেছে নি? ছুইও না, ছুইও না রে বাবা, মনে হয় সিলাই দেবাইছো নি? ইতার মাতিও না রে বাবা, 13 গাই সিলাই লাগছে। ইস। লগে লগে লইয়া দিছে মনে হয়, না? বেতালা রে কষ্ট করছে। বাবা রে, চাচায় ও বুঝবাইলাম রে বাবা, দুনিয়াত কুন্তা নাই রে বেটা, কুন্তা নাই। ইতা টেকা পয়সা দি কিতা করতাম? ও ঈদর সময় তার দুইবার কাপড় দিছি, অর না। আরো 20,000 টেকা নিছে গি আমার মানি ব্যাগ থাকি। আর হিদিন রে বাবা, ও বাড়ির যে মতই ভাই, মতই ভাইয়ে 500টা টেকা তোমার সামনে খুঁজিছে না? দিছি না রে বাবা। আর কাইল অউ হারামর ফুয়ারে লইয়া গিয়া 31,000 টেকা শেষ, কাইলকু সারা রাইতে আমার। 31,000 টেকা। আমি কই, হেদিন আপনারে পাইয়া অনো কইলাম বলে, তুরা গরিব গুড়ার খেয়াল রাখতায়। দেখলায় নি? আমারে খারাপ পাইছো মনে হয়। আর ও দেখছো নি আল্লায় কিলা এক বিপদ অখন ফালাইয়া কিতা কিতা করিয়া গেল গিয়া। ও বেটায় বড় কষ্ট করের, বুঝছো নি? আপনারে আমি কইলাম এতে। এর বাদেও আমরা বাড়িত গেছো। যাওয়ার বাদে আমরার তো আর এই সামর্থ্য নাই দেওয়ার। কইলাম, আচ্ছা, আমি লাইন করি দেখমু চাচার লগে মাতিয়া। ও তার লাগি আইলাম, কই ইফতার করিয়া একবার কইমু চাচারে। আর তোমার বিপদ দেখিয়া এখন আর কইতাম কিলা, মনে মানে না। সারা ঠিক আছে রে বাবা, এখন মাতিছে। আমার বড় দুখ লাগের, বুঝছো না নি? আমারও বাত্তি উজা গুতাও। ও মতই ভাইর বাড়ির যে ফুবর বাড়ির বাত্তি উজা শুক্কুর যে। আচ্ছা। ও গুতায় ওরে বা টেকা খুঁজিছিল ঈদর সময়। তোমার কাছে নম্বর থাকলে তারা দুইজনরে তুরা ফোন করো রে বা। নম্বর হেদিন লইছিলাম দেখি, থাকতো পারে। ফোন করো। দুইজন এখানো আছইন, এখন ইফতারর সময় বাড়িত থাকবা, কইও একলগে আওয়ার লাগি, বুঝছো না? আচ্ছা। আর নম্বর আইলে তা দি লেখছিলাম। ও পাইছি। পাইছো নি, টেলিফোন করো। কইও দুইজন মিলিয়া যেমনে হোক, জলদি আইতা। হ্যালো। শুক্কুর নি বা? ও, তুরা অনো আমরার চাচা ওটা তুরা খবর কররা, আওয়ার লাগি কইছইন। ও দুইজন আইতায়, অনো কিতা মাত আছে বুলে। আও চাই। ও মতই ভাইর কথা কও, মতই ভাই। ও, মতই বেটারে লগে করি লইয়া আইও। হয়, হয়। তাইন, ও দুইজনরে কইছইন আওয়ার লাগি। আইও, লেট করিও না, ও তো তারাবিত যাইতা, সময় অই যায়। আইও, আর আও, আচ্ছা, আইলে মাতিমু, আইও। হয় রে বাবা। আই যা, ও কইছি। অত উয়ামা করি খুশি হইছেন তাই নিকান শুনিয়া। অত উয়ামা করি রে বাবা, কাপড় লইছে। দুই তিনবার কাপড় লইছে। এখন ও ঈদর দিন কানুবালা। কিলা কিতা করতো কও চাই? আমি তো কই, আর কই যে পড়ছিল না, আল্লায় বাঁচাইছইন। ই যে নুরা জাগা এখান। হায় রে, হায় রে, দেখো চাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। ওই রে বাবা, ভালা আছইন? বহ, বহ, বহ। ওই উঠি যাই আমি। ওই উঠাই। উঠি যাও, কোনো বাবা রে, ফ্যান লাগবো মাথাত চাইও। না, ফ্যান লাগবো না। তারে বেশ ডিস্টার্ব করি না, ঘুমাইছে। ও, বড় এমনি আর ওটা। তারে ডাক্তারর গেছে লইয়া গেছলা নি? ইতার মাতিও না রে বাবা, ডাক্তারর গেছে গিয়া 13 গাই সিলাই লাগছে। 13 গাই সিলাই লাগছে। খবর পাইছিলাম, বুঝছেন, আমি আইতে পারি আর না, কোনো যা ঝামেলার মাঝে আর বুঝতে পারে তো, হুরু ভাই কি হলে কান্দে। ওরে বাবা। কাপড় চোপড় দিতাম। আরে, ও তার লাগি খবর করছি চাচা, বুঝছো না? ঈদও আইছে তো, কাইল বাদ পরু ঈদ। ইয়া আল্লাহ, সালাম আলাইকুম। কুনু সাইড মারছে, কিতা অইছে বা? হ্যাঁ। ও, আচ্ছা রে বাবা, বও। চেয়ার খান দেও রে বা। চেয়ার খান দেও, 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 বও। উফ, আমার গরমে জানি কিতা করে। আর গরম ফালাই দিতাম, মাতিয়া লাভ নাই। ফ্যানে তো বলে বুঝাও যায় না, বও। দেখ না, দেখা যাবে, খাইয়া যাবে। কিতা অইছে, বাচ্চা, কিতা অইছে এখন? এখন তো আল্লাহ দিলে তুরা সুস্থ, বুঝছো না? আল্লাহ। ইস রে, কিতা কইতাম রে বাবা, এই বুঝছো না? ডাক্তার দিবু দেখাইছো? হসপিটাল লইয়া গেছলাম। কতখান লম্বা লম্বা এগো সেলাইন, সুই, তা বসি রে মনে করে মারে না, অত বান্ডা বান্ডা সুই মারছে। এক রাইতে 31,000 টেকা বিল আমার। আল্লাহ, ইস রে বউ, এখন ও সময় বুঝছো না নি? 30 টেকা আছে, কোন নেও ধরো। ডাক্তার অইছে? ভাই রে ভাই, শরম খান দিও না রে বাবা। কিতা অইছে? শরম খান দিও না, বউ কি? তুমি রে বাবা, কতদিন আমার কাছে 500 টেকা 30 টেকা রে বাবা। 30 টেকা ইটা আমার মনে করতে না, বউ, ইটা। আমি দিছি না, আমার মন মস্তিষ্ক ঠিক আছে না, বুঝছো না? মগজ ও বেটা, শরীর ঠিক আছে নি রে? ঘুমাই গেছে মনে হয়। তখন লড়িস না, লড়িস না, লড়িস না, লড়িলে দুখ পাইলিব। 13 গাই সিলাই লাগছে। আর সেন্টার দিকে গেছেন না? পুরা লাগি আল্লাহ নিবাইয়া খোঁজা করছেন, বুঝছো না? কিতা কইতে, বাস দেখবো, খাল বাস সেন্টারর লাগি বইতা আছেন, তাহলে কিতা কইতা ইতা? পুরা লাগি সাইড কাটি গেছে। এই যাক, আল্লাহ বাঁচাইছেন, নিবাইছেন, সাইড কাটি যাক। লড়িস না রে বেটা। ইস, এখন না আমি, যে করে, ও, তে আর আমি যাইগি, আমার বা হান্দে শুলাইতাম বুঝি নি পয়সা। যাই, যাই রে বাবা, যাই, যাই, যাই। মাতানকে খবর দিছি রে বাবা, বুঝছো না? তাই ওই জায়গাত আইছো। ওই, ইয়ে হইছে। ইটা টেকা পয়সা দি কিতা বাবা, তুমি না কিতা? তোমার বউ সময় তাই পাইয়ার না। ও বেটা। ও না বা। বাবা রে, আইছেন, বও, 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 বও। বহ, বাবা। তাইন আমারে এদিন মারছো। ইতা রাগ গুছা করিও না। চাচা, মারতা পারো। রাগ গুছা করিও না। রোজা মাইয়া দিন, চাচার এমনেও দিল মন ঠিক নাই, বুঝছো না নি? আর এর মাঝে আমার ওই নাহুমারর ফুয়া দেখছো নি? নমাজ পড়া বাদ দিয়া। কিতা অইছে? কিতা অইছে জানো না নি? জানো না নি? কিবা দেখিস না। দেখি, এখন লাড়িও না। মাইয়া। আস্তা বাঁশ রে বাবা, কতখান হামাই গেছে। তুমি ডাক্তার গেছে নিছিলায় নি চাচা? তে বেটা, ইটা কিলা বার করবে তে? 13 গাই সিলাই লাগছে। 13 গাই নি? আচ্ছা, হুনো রে বাবা, রাগ গুছা করিও না, ইতা বুঝছো না নি? আল্লার ওয়াস্তে ইতা মনো থাকি ফালাও রে বাবা। তুমি আমার ফুয়ার লগর ফুয়া বেটা। আমরা একলগে থাকি, আমরা দুইগু ওতার লাগিয়া। ইতা টেকা পয়সা দি ইতা কিতা করতাম রে ও ভাই, মতই ভাইরে কইয়ার। এখন মাথাত আকল হামাইছে। আগে বুঝবাইলাম না। কাইল রাইতে, এক রাইতে, এক রাইতে 31,000 শেষ, এক রাইতে। মোবাইল অইবো তো মনে হয়। ও, ইখান তো আর ফাউরিলিছি। সারা ইসা হামাই গেছে। 20,000 টেকার মোবাইল পানিত। পানিত পড়ি গেলে মোবাইল আর অয় নি ঠিক। দামর লাখান মোবাইল। দেখবায় রে বাবা, ই পাওনি। এখন আরই করিয়া যদি ঈদ করইন না ঠিক মতো, ইতা টেকা পয়সা দি কিতা করতাম? আল্লায় চাইলে কিতা করতা পারইন না। ও বুঝবাইলাম, বুঝছো নি? এক কাম করো, তুমিতাইন আমার উপরে রাগ গুছা খান করিও না রে বাবা, ভাই, বুঝছো না নি? আর ধরো, টেকা 1000 নেও, ঈদর খরচ উরচ করিও, আর ফুয়াগুরে ভালো আমি তো ঘুরে যেতাম, ঈদ অইবো তোমরাই নাই। আল্লার দে রে বাবা, ই শরম খান দিও না রে বাবা, ই শরম খান দিও না। ও 31,000 টেকা আমার ও যে খাই গিয়ে গেল, ওগুনতাও আমি কারে কইতাম কও, কও কারে কইতাম? আর তুমি রে বাবা 1000 টেকা চাইছলায়, ধরো চাচায় খুশি মনে 1500 টেকা দিছি রে বাবা। তুমি পারতে ইয়ে করিও, তোমার মারে হারিয়ে কান্দি কাপড় লইও না নি আব্বা? ওই বাবা, কাপড় লই যায়, বুঝছো নি? তুমি লইছো নি বা? কাপড় লইছি, তা কোনো সুরত আর ইয়াল্লা লইছি। ধরো, টেকা 500 নেও, ঈদর খরচ উরচ করিও। আচ্ছা, ঘর আগত দেও, ইটা করো। নেও, আল্লার হাওলা। আর ইয়ে করিও, কিতা কইন? সে আমার উপরে রাগ গুছা খান করিও না, না, বুঝছো রাগ না? না, স্যার, রাগ না। হ্যাঁ, মানুষ মাত্র ভুল অয় রে বাবা। সেদিন বালা মন্দ কইছি রে বাবা, তুমি আমার উপরে আর রাগ খান করিও না, হ্যাঁ? না রে বা। ও হুনো, মরি যার গিয়া কবরো এক পাও, আবো বুলে কাপড় লইতো। তুমি কাপড় দি কিতা করতা, সাইড মারিয়া গেছে কি তোমার? আব্বা, ইটা কিতা মাতো? সারা টেকা দিলাই রে বাদে আমি মোবাইল লইমু। মাতিস না, মাতিস না, না হুমারর ফুয়া, মাতিস না, মাতিস না। এখন যদি অনো রক্ত বার মরি দিরা, এবার মোবাইল দিতে তানে কোন নি তোমার? ওরা, বা, রাখ। তুই গিয়া হান্ড্রেডের খরচ আর নানি আর সবারই ফুল হইবে রে। ওটাই 200 টাকা লাগবে রে, হান্ড্রেড দাম লইলে উপায় নাই। আমার না কাপড় হইতো না। কাপড় আন, বাদ দিয়ে। ও আই। ফুল হইবে আরে 200 টাকা দেওয়া লাগে নি। নাই তো আমি তাই দিব, হইব। না, না রে বাবা, কিতা মাতো, অত ধরো, ধরো, ধর, ধরো। ওগুন নিয়া তুই কাপড় লইস আর ফুল হইবে রে 200 টাকা দিয়ে হান্ড্রেডের খরচ লইয়া ধরে যা, ধরে যা। আচ্ছা। আরে কাপড় আনতাম নি? হ্যাঁ? কাপড়। ও বেটা। ওলা বাটিয়া লইস যা, বেশি লইস যা। বাটিও যা। ঈদর দিন দিয়া নে আইও রে বাবা। আইমু, আইমু, চাচা, আইমু। বাগানে আইও। সালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই আর গিয়া। যাও রে বাবা। ঈদর দিন। চাচা, যাই গিয়া, আমি উঠি যাই, ও দোকান থাকি নিমুগি থুড়া আন্দাজর খরচ। আচ্ছা রে বাবা, যাও, আইও, আমার ফুয়া ভিতরে দেখা তাই, ঈদর দিন তোর বাগানে যাইতে পারতো না। আচ্ছা, আমি আইমু ঈদর দিন দেখিয়া যাইমু। আরে বাবা, আর আইও, জানি আপনারা, আই গিয়া। আচ্ছা, দোয়া করিও চাচার লাগি। হ্যাঁ, ওয়ালাইকুম সালাম। কানো আমরা সাহায্য করতাম তোমার বিপদ, তুমি উল্টা সাহায্য করো আমরা। হায় রে কপাল রে, দালিদ্র। ভাই, শরম খান দিও না রে বাবা, আল্লায় আমারে দিতে কম দিছইন না, কিন্তু ব্যবহার করার জাগা আমি চিনছিলাম না, বুঝছো না? ওই, আরে ওরে খাস কুটুমে যদি ঈদ না করেন, তুমি আল্লাহ হাইয়া কিতা করতা? কিতা করতাম? ও আমার বুঝখান আইছে রে বা। বাবার বউ, দোয়া করিও চাচার লগে, বুঝছো নি? যাইতা কি নি? ও যাই গিয়া, কাপড় চাইও, ফ্যান লাগবো রে বাবা, মাথাত ফ্যান লাগবো। কাপড় ওগুন আনিয়া দিমু। আচ্ছা, তো যাও। আইও, বাগানিত আইও, বুঝছো নি? আচ্ছা। ঈদর দিন আইও। মতই বাইরে কইয়া। ঈদর নামাজ তো পড়িতায় না। পড়তাম তো ঈদর নামাজ। এক কাম করিও, ঈদর দিন 7টার সময় আইও আমরার অনো। এক লগে যাইমু কি? এক লগে যাইমু কি ঈদর নামাজো। ফুয়া ফাংড়া হকলটি লইয়া আইও। বুঝছো নি? আর আমার তুমি চৌধুরী মানুষ, ভালা ভালা কাপড় লাগাইবা আর আমরা। আর বাবা, ই শরম খান দিও না রে বাবা, বুঝছো নি? চৌধুরী খালি টেকা পয়সায় চৌধুরী অইলে অয় না, মন থাকিও চৌধুরী অওয়া লাগে, বুঝছো নি? ও বুঝখান যে আমার ভিতরে হামাইছে রে বাবা। দোয়া করিও আমার লাগি। দোয়া করবো ইনশাল্লাহ। তারে খেয়াল রাখিও, বুঝছো না নি? ওই, তো কিতা করবায়? বাবা রে বাবা, তুমি বাটে থাকিও, লড়াচড়া বেশি করিও না, বুঝছো নি? আব্বারে কইয়া তো কাপড়র টেকা দিয়া। কাপড় দিবা, দিবা, তোমার আব্বা দিবা, বুঝছো না? হবা ফির, হবা ফির, ইনো দুখ পাইলিবে আবার। হবা ফির। না উমার, না উমার। আর পা উঠি যায়, আর পাইলো না বাস চাপা জাগাত। তাই তো সেন্টারের দিকে থেকে সাইডে দি। আরে যাক, আর কি না রে বাবা, আর কি আইতো না রে বাবা। আর পাইলো না জাগা, ও আস্তা আস্তা বড় দিয়া সেন্টার তো গিয়া পাইলো তাই। হায় রে বাবা। পড়ি গেছে বেটলকে, কিতা করবা? এর মাঝে বাস, আস্তা বাস অতখান গেছে, বুঝবায় রায়।